오늘 저는 마음의 밭이라는 제목으로 주님의 말씀을 증거하겠습니다. 고코로노 하타케 듀다이오 모테 미코토바오 치타에테 이키타이토 오모이마스. 궁지에 몰린 쥐가 있습니다. 또 기키니 세마타 네즈미가 이마스. 그것은 고양이가 쫓아와 가지고 이제 막다른 골목에 다다랐습니다. そして猫が追いかけてきました。 그럴 때 이 쥐도요 마지막에 그 순간에는요 마음을 강하게 하면요 고양이한테 달려들 수가 있습니다. 本当に危機に陥った時のですね、ネズミであっても、猫を噛むことができます。 자, 아무리 약한 존재라 할지라도 마음을 어떻게 먹느냐에 따라서 상황은 변할 수가 있습니다. どんなに弱いものであっても、心をどのように決めるかということによって状況が変わり得ます。 그러나 아무리 강한 사람이라도 마음을 약하게 먹으면 쓰러지고 맙니다. でもどんなに強い人であっても、心を弱く持ってしまうのであれば倒れます。 우리의 마음이 늘 하나님께서 주신 복음의 말씀으로 계속 윤택해져 있기를 간절히 소원합니다. 私たちの心がいつも神の御言葉によって潤されますように主の皆によって祝福します。 우리가 어떤 마음을 먹느냐에 따라서 열매는 달라지게 되어 있습니다. 私たちがどのような心を持つかによってその実がどのようになるかが決まります。 그렇기 때문에 우리의 마음이 좋은 마음을 가지려고 노력해야 되는데 오늘 본문 말씀은 이 마음을 밭에 비유하고 있습니다. ですから私たちの心持ち姿勢が大事なんでありますけれども、今日はその心の姿勢、心持ち方について今日の本文は書いてあります。 여러분들의 마음의 밭을 늘 좋은 밭이 되도록 가시기를 축원드립니다. 皆さんの心の状態がいつも良い心の状態になりますように主の皆によって祝福します。 오늘 본문의 말씀에는 이 마음의 밭에 씨앗이 뿌려집니다. 今日は本文はですね、心の畑に福音の種がまかれます。 그런데 이 마음의 밭의 종류가 네 가지의 종류의 밭이 있습니다. この心の畑の状態が4つの種類が出ています。 길가가 있고요, 道端があり、 돌밭이 있고요, 土の薄い岩地があり、 가시떨기 밭이 있고요, 茨があり、 좋은 땅이 있습니다. 良い地があります。 오늘 이 밭의 종류를 살펴보면서 내 마음이 일궈지지 않았다면 좋은 밭이 되어서 많은 열매가 맺기를 소원하는 마음으로 하나님 말씀을 나누기 원합니다. 私たちがこの4つ目の良い地のような心になって神様の御言葉の良い実を結ぶことができるようになりたいと思います。 먼저 길가가 있습니다. まず道端というのがありますが、 사람들이 다니는 그러한 길을 얘기하는 こ 겁니다. れは人が行ったり来たりする道のことを言います。 사실 이 길은 왜 길이 나는가 하면요, 많은 사람들이 왕래를 하기 때문에 길이 생기는 겁니다. この昔からですね、この道というのはなぜできるかと言いますと、人々が行ったり来たりたくさんそこを踏みますので、そこが道になります。 요즘은 길을 만들고자 하면 그냥 파워크레인이 와가지고 싹 그냥 땅을 파고 밀어가지고 길을 만들 수도 있습니다. 今はですね、道を作るといえば、パワーショベルカーが来まして道を作ってしまうかもしれませんが、 그렇지만 사실은 이 길은 옛날부터 많은 사람들이 걸어가고 그리고 그 위를 또 걸어가고 그래서 생겨난 것이 길입니다. でも昔はですね、その道というのは人が行ったり来たりするところ、往来するところが踏み固められて道となるわけです。 그래서 그것은 많이 걸어서 땅이 딱딱해져 있어서 씨앗이 떨어져서 열매를 맺을 수가 없습니다. ですからそのような道はですね、人がたくさん踏みしめていますので、硬くなってしまって種が落ちても実を結ぶことができません。 이곳에 떨어진 씨앗은 새들이 와서 그냥 먹어버립니다. そしてそこに落ちた種というのは鳥が来て食べてしまいます。 이렇게 길가와 같은 마음은 어떠한 마음일까요? このように道端のような心というのはどのような心の状態を意味しているでしょうか。 많은 사람들의 왕래하는 것은 이 세상의 역사와 문화와 정치, 군사, 경제 많은 것들을 의미할 것입니다. このいろいろなですね、この道というのは人々が行ったり来たりするという意味はですね、昔からの歴史とか文化とか習慣とかそのような伝統とかそのようなものが意味されると思います。 그래서 이 딱딱해진 곳에 변함이 없는 그러한 상태를 얘기합니다. ですから硬くなってなかなか変わらない状態を意味します。 성경에서 예를 들자면 애국과 같은 그런 나라를 의미하겠죠. 聖書の中で例えて言うのであればエジプトのような国でしょうか。
마음이 딱딱해져서 하나님의 말씀을 받을 수 없는 상태를 얘기하는 겁니다. 心が硬くなってしまって神様の御言葉がどんなに聞かされても心に入らない状態です。 우상 숭배로 하나님이 보이지 않습니다. また神様以外のものを拝んでしまってそれが神様以外のものが大切になってしまってそれが見え 하나님보다 ません。 다른 우상들이 더 낫다고 생각하고 있습니다. 唯一の神様よりも他の神様がいいと考えるかもしれません。 이러한 것들이 우상이요 길짝밭입니다. これが心の貪りそしてまた神以外のものを拝むことこれが偶像崇拝であり道端であります。 여러분 한국과 일본은 어떨까요? 韓国と日本はどうでしょうか。 사실 한국과 일본도 우상 숭배가 굉장히 많은 나라였습니다. 実際韓国も日本も偶像崇拝が非常に盛んな国であります。 일본은 아직도 우상 숭배가 많은 나라입니다. 日本はまだ偶像崇拝はまだ未だに盛んであります。 또 한국은 크리스찬이 많이 있습니다. 韓国はクリスチャンは多いんですけれども 사실은 일본에 있는 많은 우상들이 한국에서부터 들어왔습니다. 事実ですねこの日本にある偶像というのは韓国から輸入されたものが多いです。 사실 신사라는 것은 어떠한 인물들이 죽어서 그들을 갖다가 숭배하는 사상이기 때문에요. 사실은 올라가면 조상을 따져보면 한국 피가 섞여 있기 때문에 한국의 어떠한 조상을 섬기는 조상신을 섬기는 것이 신사입니다. 神社が日本はたくさんありますけれども神道ですね。神社というのはですね人が死んだらその死んだ人が神になるわけですね。ですからそれをどんどん遡っていきますと先祖を敬うことになるんですけれどもその先祖を実際ですね日本国民のほとんどはですね朝鮮半島の方から来ていますから結局先祖を敬うということは韓国の人を敬うこのようなことになっているでしょう。 조상을 숭배하고 조상을 섬기는 이러한 일들은 사실 한국으로부터 들어왔습니다. このように先祖を祀る先祖を敬うというこれはですねこの思想は実際韓国から入ったものであります。 한국은 이러한 것들을 많이 버렸는데 일본은 계속 가지고 있어요. 韓国はこれをすでに捨てましたけれどもそしてクリスチャンが増えましたけれども日本はまだこれをしっかりと握っています。 한국은 뒤집어지는 일이 많이 있었습니다. 韓国というのはですねひっくり返るような歴史がたくさんありました。 이 길짝밭이라는 이 길가라는 것을요 밭으로 만들려면 다른 방법이 없습니다. 뒤집는 방법밖에 없습니다. もうこの踏み固められた道というものをこれを改めて畑にしようとするともう他の方法はないんです。ただ掘り返すしかないです。 뒤집어도 그냥 조금만 뒤집는 것이 아니라 완전히 뒤집어야지 길가가 밭이 됩니다. これもちょっとですねスコップで掘ったぐらいではダメです。完全に下まで深く掘り返さないとこれはひっくり返すことはできません。 조금 이렇게 뒤집었다 그래도요 조금 있으면 사람들이 또 지나면 길이 또 되는 겁니다. ちょっとだけ掘り返したといっても人がそこを歩いてしまいますとすぐにまた硬い道になってしまうからです。 뒤집을 때는 완전히 뒤집어 버려야 됩니다. ひっくり返す時には完全にそれを掘り返して深く掘り返さなくてはなりません。 한국이란 나라는 많이 뒤집어졌습니다. 韓国という国は実際がたくさん歴史がひっくり返った国であります。 엄청나게 외부로부터 침략을 많이 な 받습니다. ぜならば外部からの侵略が多かったからです。 하나님께서 말 안 들으면 계속 그렇게 치셨습니다. 神様の御言葉に従わない国に対してそのように神様は続けて打ちました。 그런 가운데 기독교가 들어올 때 서민들이 가난한 사람들이 배고픈 사람들이 그 복음을 받아들입니다. そのような時にですね人々の心が貧しくなった時また経済的に貧しくなった時弱くなった時に福音が入りまして神様の御言葉が入りました。 그래서 예수님을 믿는 건 소망이고 기쁨이었습니다. ですからイエス様を信じることが希望であり喜びでありました。 그래서 이 길짝밭이랄지라도요 뒤집어지면 역사가 일어나는 겁니다. このようにたとえ道端であったとしてももしそれが深く掘り返されるようなことがあるのであればまだ希望があるということです。 일본은 어떨까요? 日本はどうでしょうか。 일본도 조금 뒤집어졌는데 다 안 뒤집어졌습니다. 日本もちょっとですね掘り返された時期があったかもしれませんけども全部ではありませんでした。 일본은 기독교가 들어올 때 사무라이 계급에서부터 출발을 합니다. 日本のキリスト教がどのように入ってきましたかと言いますと下級階層ではなくてですね上級の侍の階級に入ってきました。 그래서 기독교라고 하면 사람들이 상류 계급의 사람들이 하는 그러한 것으로 생각합니다. ですから日本国民はですね上流階級の宗教キリスト教というのは上流階級の人の宗教だというふうに考えたんで 그 す。 서민들이 마음의 문을 열지 못했어요. ですから一般庶民はですね心が開かなかったんです。 그래서 계속해서 딱딱한 길짝밭이 되었습니다. そして鎖国をしたりしてですね何か入ってこようとすると外に出したりしましてそして固い土地になってしまいました。 저는 일본에 늘 평화가 있기를 원하는 사람입니다. 私は日本がいつも平和であればいいなと願う者の一人でありますが 그렇지만 이 돌짝밭이 변하려면 뒤집어지는 역사가 있어야 됩니다. そのためにはですねこの固くなってしまった土地が道が掘り返されることがなくてはなりません。
이 뒤집어지는 것은 큰 일을 의미하는 こ 겁니다. れは大きなことを意味します。 성경에 보면 애굽이란 나라도 이렇게 우상이 많았는데요. 聖書を見ますとエジプトという国も偶像が多かったんですけれども、 이 애굽에도 뒤집어지는 사건이 있었습니다. エジプトにもひっくり返るような歴史があったんです。 이스라엘이라는 나라가 그 나라에 들어가서 그 나라에서 나간다고 그러니까 나가지 못하게 합니다. イスラエルの国がそのエジプトに入りました、奴隷として入りまして、そして私たちはこのエジプトを出て神様に礼拝します、出ますと言ったんですけども、出てはならないと言ったんです。 모세가 또한 어린 양 대신 예수님의 복음 6월절 어린 양을 소개합니다. モーセがですね、子羊でありますイエス・キリストを紹介しました。 그 어린 양의 보혈의 피를 문인방과 물솔주에 바르라고 권면을 합니다. そして羊のですね、羊の血をそこに自分の家の鴨居と門柱に塗りなさいというふうに言いました。 그러나 그것을 듣지 で 않습니다. もそれを聞きませんでした。 그리고 결국에는 이 애굽이 망하는 그러한 역사가 일어납니다. それを聞かなかったエジプトは結局滅びました。 길짝밭에서 이 큰 일을 만날 때 뒤집어자고 변하면 구원받지만요. 끝까지 그 길짝밭을 고수하려 하면 결국 멸망받습니다. このようにですね、何かひっくり返るような歴史がある事件があった時にそれをただ任せてですね、ひっくり返ればいいんですけれども、それでもそんな事件があっても心を固くなに閉ざす者は神様が滅ぼしてしまいます。 여러분 바울이라는 인물을 잘 아시죠? 皆さんパウルという人物をご存知だと思います。 바울도 돌짝밭과 같은 그러한 사람이었습니다. パウロも同じように心が固い人でありました。 그렇지만 그 돌짝밭 같은 그 마음을 자신은 바르다고 생각했습니다. そして彼はその固い決心、固い心をですね、これは正しいものだと考えていました。 그래서 예수 믿는 사람을 잡아다 핍박하는 것이 하나님의 일이라고 생각했습니다. ですから私は神様をよく信じるものだ。だからイエス・キリストを信じる者を迫害し懲らしめることが私にとっては神様の仕事、神様のためにやっていると思いました。 그렇게 그 마음은 그렇게 변치 않는 마음으로 딱딱해져 있었습니다. このように心が固くなっていたわけです。 그런데 어느 날 다메섹에 가는 그 길가에서 예수님을 만나게 で 됩니다. もある時ですね、ダマスコに行く途中でパウロはイエス様に直接お会いしました。 그게 뒤집어지는 사건이죠. 彼にとってはひっくり返るような人生の出来事だったんです。 그러한 사건을 만날 때 뒤집어지면 마음이 옥토가 되지만 뒤집어지지 못하고 끝까지 자기 고집을 가지면요 딱딱한 돌짝밭이 됩니다. そのような神様がチャンスをくださった時に心を柔らかくして開いてイエス様を受ければいいんですけれども、それでもなお心を固く閉ざすのであれば、そのまま神様が滅ぼしてしまわれます。 여러분 늘 뒤집어지는 역사가 있길 주님으로 축원드립니다. 皆さん人生の中で生活の中でひっくり返されるようなことがたくさんありますように主の皆によって祝福します。 두 번째는 돌밭이 있습니다. 2番目には土の薄い岩地があります。 이 돌밭은 씨앗이 떨어져서 뿌리를 내리는데 너무 얕아서 살짝 뿌리를 내지만 해가 뜨니까 말라 비틀어 죽게 됩니다. この土の薄い岩地というのはですね、土が若干ありますのでそこに根を張りはしますけれども、土が薄いですし、その下は岩地ですので、岩ですので、ですから日が昇りますとそこが乾いてしまってすぐに根が枯れてしまいます。 이 이야기는 뒤편에 보면 예수님께서 이 말씀에 대해 해석을 해주십니다. この後にこのことについてイエス様が解釈してくださるんですけれ 이 ども、 돌은 무엇을 상징하면 환란과 핍박을 상징한다고 말씀합니다. このような状況であるのは、患難、苦しみですとか迫害を意味するというふうに説明しています。 이 환란과 핍박을 때문에 예수님을 버리고 떠나고 의심하게 된다는 겁니다. 患難や苦しみや迫害が来た時に、いやこんなに苦しいだったらイエス様を信じない方がいいと言ってイエス様を捨ててしまう、離れてしまうということを意味します。 여러분 밭에 돌이 많으면요 밭을 읽을 수가 없습니다. 畑にですね、石がたくさんありますとこれ畑として使えないですね。 좋은 밭으로 만들 수 있는 방법이 무엇입니까? 良い畑にするためにはどうすればいいですか？ 돌을 골라낼 수밖에 없습니다. そこに転がっている岩をですね、岩とか石ころをですね、どけなくてはなりません。 돌이 많은 그 밭에 계속 밭을 간다고 해도 그 밭은 좋은 밭이 될 수가 없습니다. 岩をそれを取り続けたとしても、いい土地になるとは限りません。 돌을 골라내서 버려야 됩니다. その取っただけではなくて捨てなくてはならないんです。 우리들 삶 가운데 그러한 환란과 핍박이 올 때에 그 환란과 핍박이 올 때에 그것을 하나하나 이겨나가는 신앙을 의미합니다. それはですね、患難や苦しみ、迫害が来た時に私たちの心の中にある岩のようなものを一つずつ捨てることを意味します。 예수님의 제자 중에 도마라는 분이 イ 계십니다. エス様の弟子にトマスという人がいました。 예수님이 십자가에 달리시고 부활하셨습니다. イエス様が十字架につかれて、そしてよみがえられました。
제자들도 그 소식을 듣습니다. 弟子たちもその話を聞きました。 그런데 도마는 보지 못하고 듣지 못하고 처음 들었어요. でもトマスはですね、もう見もしなかったし聞きもしなかったし、そんな話を初めて聞いたわけです。 그걸 처음 듣고서 나는 내가 이 손으로 예수님의 그 못자국과 창자국에 손을 대봐야지 내가 그걸 보지 않고 내가 못 믿겠다 이렇게 い 얘기합니다. やあなたたち見たかもしれないけど、私は見てないんだからね。イエス様が本当に十字架につけられて蘇られたのであれば、その手の釘の跡を見て、そこに手を入れてみないと私は信じられないと言ったんです。 사실 이 도마는 예수님께서 공생애를 지내실 때 같이 함께 있었던 사람입니다. トマスはですね、実際はイエス様の交渉が一緒にいた弟子でありました。 예수님이 큰 기적을 일으킬 때 같이 있었던 イエ 사람입니다. ス様が奇跡をなさった時も一緒にいた人でありました。 예수님과 함께 먹고 마시고 잠을 청했던 そ 사람입니다. してイエス様と一緒に食べ寝ていた人でありました。 그런데 예수님이 십자가에 달리시고 가시니까 큰 환난을 만나게 됩니다. でもイエス様が十字架につけられたので苦しみにあった時に 숨어서 살게 됩니다. 隠れて生きるようになったんです。 그럴 때 의심이 자꾸 생기는 겁니다. そしたらですね、だんだん疑い深くなりました。 자기가 경험했음에도 불구하고 それは見たにもかかわらず、経験したにもかかわらず、 자꾸 다른 생각이 드는 겁니다. 他の考えばかり浮かぶんです。 정말 그분이 하나님일까? 本当にあれは神様だったのかな。 그런데 예수님이 그를 만나 주십니다. でもイエス様はそのトマスに会ってくださいました。 여기 못자국과 창자국에 손을 한번 넣어봐라. 私の手の跡の釘の跡にここに手を入れてごらんなさい。 도마는 넣는지 안 넣는지는 성경에 기록되지 않습니다. 聖書にはそこにトマスがどれどれとこう入れてみたかどうかは書いていませんが、 아마 못 넣었을 것 같아요. 多分ですね、入れられなかったんじゃないかと思うんですね。 예수님이 이렇게 말씀합니다. イエス様おっしゃいました。 보고 믿느냐? 보지 않고 믿는 자가 더욱 복되도다 말씀하셨습니다. 見たから信じるの、見ないで信じる方がもっと幸せなんだよと言ってくださったんです。 여러분 그냥 믿어지는 거 축복인 줄로 믿습니다. 皆さん、ただですね、見ないで信じることができる、これは本当に大きな祝福です。 내가 요거 100% 확인하고 내가 예수님 믿겠다. 여러분 불가능합니다. 皆さん 100% この聖書に書いてあることが本当かどうかを確かめてから信じるっていう方いらっしゃるんですか？不 왜 可能で 그런지 す。 아세요? 그 100% 증명하려면 세상의 모든 걸 다 조사해야 되는데 죽을 때까지 조사해도 다 조사 못합니다. 聖書のことをですね、全部信じて、本当だと確認してから信じたいという方はですね、これ黙示録までですね、世の終わりまで全部経験してからですね、信じるというのはもうその時は遅いです。 90%까지 믿으신 분 아예 다 믿으시기 바랍니다. 90% まで信じて、あと 10% という方はですね、もうどうせ信じるなら 100% 信じ切っちゃってくださ 그 い。 10% 채우기 힘들어요. その 10% をですね、満たすのは大変かもしれませんけれども、 보지 말고 그냥 믿으시기 바랍니다. 確認しないで見ないでですね、そのまま信じ切っちゃってくださ 그 い。 축복입니다. それが祝福だからです。 도마는 그 예수님을 만납니다. トマスはイエス様に会いました。 그리고 그는 마지막에 예수님이 말씀하신 것에 의심이 있었는데 의심을 회복하니까 땅끝까지로 복음 증거하는 사람으로 변합니다. そして疑いがあったんですけれども、イエス様に直接お会いしまして見ました。そして神様の確信をいただきまして、世の終わりまでイエス様の証人となりました。 할렐루야. アメン。 여러분 지금 마음속에 10% 의심이 있으신 분이 혹시 계십니까? 皆さん、心の中にまだ 10% ぐらいはという方いらっしゃるんですか？ 그 10%가 변해가지고 땅끝까지 복음 증거하는 사람을 변화시킬 주님의 이름으로 축원드립니다. その 10% が満たされてですね、世の終わりまで神様の福音を伝える人になると信じますよ。 도마는 인도까지 복음을 증거하게 ト 됩니다. マスはインドまで福音を伝える人となりました。 거기서 핍박을 받으며 창에 찔려서 죽습니다. そしてそこで迫害されて、 殉教. 殉教することになります。槍で刺されて殉教しました。 당시에 세상의 끝은 인도라고 생각했습니다. 当時ですね、地の果てというのは、一番最後の端っこはですね、インドだと思っていたわけです。 예수님이 말씀하신 대로 인도가 땅끝까지 생각하고 땅끝까지 간 겁니다. そしてイエス様が地の果てまでと一緒におっしゃったので、地の果てはインドだと思ってインドに行ってそこで殉教したわけです。 역시 혹시 이 자리에서 조금 의심하는 사람이 있을지라도요. 그 의심이 회복되면 큰 믿음으로 바뀌는 줄로 믿습니다. もしですね、あと 10% という疑いがある方がここにいらっしゃったとしても、その疑いが晴れるのであれば、地の果てまで主の証人となると信じます。 가시떨기밭이 있습니다. そして茨の中に落ちた種があります。 이 가시떨기라는 것은 세상의 염려와 재리의
유혹이다. 이렇게 기록되어 있습니다. そしてこの茨というのはですね、御言葉を聞くんですけれども、この世の心遣いと富の惑わしとかが惑わしとかとが御言葉を塞ぐことを意味します。 뿌리도 내렸고 싹도 나고 이제 이파리도 나고 성장을 하려고 하는데요. 根も下ろしました、芽も出ました、そしてそろそろ実を実らそうかなと言って成長するときに、 근데 이 가시가 자꾸 찔러가지고 열매를 못 맺게 하는 겁니다. 実を実らそうというときにですね、この茨が刺してなかなか実を結ぶことができないんです。 결국 열매를 못 맺습니다. 結局は実を結ぶことはできません。 우리가 신앙생활을 하려는데 信仰生活をしようとしますけれど 우리가 も、 교회 출입구에 문도 이렇게 발을 디디고요. 教会の門も出入りするし、 그리고 예수님도 내가 믿었다고 고백을 했는 것 そして 같고 イエス様を信じますと言ったような気もするし、 그런데 세상에 나가보니까 세상이 너무 심각한 겁니다. でも世の中はですね、ひどい世の中じゃないんですか。 먹고 살아야 되겠고 生きていかなきゃいけないし、 그래서 주일날 교회 가야 되는데 일을 해야 되니까 교회 못 나올 때도 있고요. 教会に行かなきゃということもあるんですけれども、明日まで納品しなきゃいけないものがあると思ったら仕事のしようかなと思うこともある 그런 でしょう。 갈등 가운데 지고 많은 신앙을 얘기하는 거죠. そのような世の惑わしとですねの間で葛藤している状態を見せるでしょう。 이것까지 이겨나야 되겠습니다. ここも私たちは勝利すべきところであります。 발람이라는 예언자가 있습니다. バラムという預言者がいましたが、 이 사람은 이방의 예언자였지만 하나님을 아는 사람이었습니다. このバラムという預言者はですね、違法の預言者でありましたけれども、神様を信じている人でありました。 이스라엘이 출애굽하고 광야 생활하고 가나안 땅에 들어가기 전이었습니다. イスラエルの民が出エジプトとしてアラノに旅し、そしてカナンに入る前でありました。 이 발람이라는 사람을 다 주변 나라가 사가지고 돈을 주면서 이스라엘을 저주해달라고 얘기를 합니다. バラムという預言者をですね、他の国の人がですね、イスラエルを呪ってくれということをお金を渡しながらですね、お金あげるからイスラエルを呪う預言をしなさいと言いました。 이 돈 때문에 하나님이 축복하는 백성도 다 버리고 눈에 뵈는 게 없어지는 겁니다. そしてお金のためにですね、この神様が祝福してくださるべきこのイスラエルの民を呪うということをしてしまうわけです。 그래서 그 돈을 받고 이스라엘을 저주합니다. そして結局そのお金のゆえにイスラエルを呪います。 산 꼭대기에 이스라엘의 진영이 다 보이는 곳에 올라가서 이스라엘을 저주하려고 입을 열기 시작합니다. そして山の上に登りましてですね、イスラエルが見渡せるところに行きまして、そしてイスラエルを呪おうとしたその時です。 그런데 하나님께서 그에게 임하시니까 그 입이 삐뚤어져 가지고요. 저주하려고 그러는데 이스라엘이여 축복이 있을지어다. 이 말이 나오는 겁니다. そして呪おうと思った時にですね、神様の霊が望みまして、呪うはずのところがそのバラムの口を通してイスラエルように祝福がありますようにという言葉が出てしまったんですね。 여러분 세상이 힘들고 어려울지라도 どんなに世の中が大変であっても、 세상이 우리를 엄습하려 할지라도 私たちがどんなに世の苦しみにあったとしても、 하나님께서 여러분들을 축복하시는 줄로 믿습니다. 神様は私たち神様の子供を祝福してくださいます。 우리의 상대 적이 있다 할지라도 私たちが 敵が 敵がいたとしても、 우리를 괴롭히는 사람이 있다 할지라도 私たちを困らせる人がいたとして 우리를 も、 못되게 하는 그런 사람이 있을지라도 私たちを倒そうとする人がいたとしても、 그들이 뭔가 할지는 모르겠지만 하나님은 우리를 축복하시는 줄로 믿습니다. その人たちの力がどんなに強くても神様の力にはかないません。 마지막 시대에는요. 最後には 하나님께서 교회와 주의 종들에게 권세를 허락하십니다. 神様は神のしもべと教会に権勢を与えてくださいます。 사실 요한계시록에도 기록되어 있지만 예수님이 하신 말씀입니다. これはイエス様がおっしゃった御言葉でもあり、ヨハネの黙示録に書いてあります。 하늘에 있는 권세, 天にある権威、 땅에 있는 地に 권세, ある権威、 모든 권세를 내게 주셨으니 예수님께 주셨으니 내게라는 예수님이죠. 예수님께 주셨으니 イエス様はおっしゃいました。そのような権勢を私に全部与えてくださったから、 너희는 땅 끝까지로 복음 증거하라 이렇게 あ 말씀하셨습니다. なた方は出て行って地の果てまで福音を伝えなさいとおっしゃいました。 자, 모든 권세가 내게 있으니까 너희는 하라라는 건 뭐냐면 내게 있는 권세 너에게 주겠다는 얘기거든요. 私にある権威、神様イエス様にある権威をあなた方にあげる、そのあなた方というのは私たちのことで、私たちに神様の権威を与えてくださるという意味です。 저는 사실 좀 내 자신이 작아지게 느껴지고 정말 힘들어할 때도 있습니다. 実際ですね、牧師は自分自身が非常に弱いなと、小さいなと感じることがあります。 나는 아무것도 할 수 없는 정말 나약한 존재구나 하고 느껴질 때가 많습니다. 私は何もできない弱いものだなと感じることがたくさんあります。 그런데 기도하면 힘이 나는 것이 있어요. でも祈ると力が与えられるのは、 나는 힘 있고 나는 연약하지만 私には力がないんですけれども、 그러나
내가 믿는 하나님은 능력이 있으시는 주님이시라는 겁니다. 私が信じる神様は私に力を与えてくれることのできる神様だということです。 내가 하는 것이 아니라 하나님께서 해주신다고 한 겁니다. 私は弱いんで私がするんではなく神様がするということが分かるんです。 하나님이 약속해 주셨기 な 때문에 ぜならば神様が約束してくださったから 그렇기 です。 때문에 능력이 있는 겁니다. ですから私たちはその力を信じることができるんです。 세상에 있는 그러한 재리와 모든 것은 주님께서 주신 믿음으로 이겨나갈 수가 있습니다. 私たちは世の中のどんな惑わしにも主がくださる力によって打ち勝つことができます。 말씀을 정리하겠습니다. 御言葉を整理したいと思います。 내 마음은 어떤 상태에 있습니까? 私たちの畑、心の畑はこの4つのうちのどのような状態でしょうか。 길가는 완전히 딱딱해져가지고 하나님 말씀이 들어갈 수 없는 상태, 그런 분은 없으신 것 같아요. 道端のような心の方はここにいらっしゃらないと思います。 그래도 주님께 예배드리려고 이 자리에 나오시지 않으셨습니까? ここにいらっしゃった方はもうすでにそこを勝利してここに座っていらっしゃると信じます。 그렇지만 그 이외의 요인들은 우리들 주변에 너무 많이 있습니다. でも私たちのにはこの以外の要因がいろいろあると思います。 바울도 처음엔 잘못된 생각을 가지니까 자기는 바른 일을 하는 것이라고 생각했지만 다른 것이었거든요. パウロも自分自身の考えが正しいと思って一生懸命やっていたこと、それさえも間違っていたんです。 세상에 계속해서 우리를 공격하는 것들이 너무 많습니다. 世の中が私たちクリスチャンを攻撃することもあるかもしれません。 사회의 시스템도 점점 그렇게 되고 있습니다. 社会のシステムすらそのようにどんどんなっていきます。 물질의 힘이 너무 세지고 있습니다. そして物質万能主義になっていっています。 가진 사람이 더 부자가 되는 세계가 되고 있습니다. 持っている人はさらに持って与えられるようになっています。 자본주의의 폐단이라고 지금 후유증이 나타나는 것이라고 얘기하고 있죠. 今資本主義の後遺症が出始めている時代だと言われています。 열심히 일하고 자기가 가지는 거 자기가 가져라 하는 것은 좋은 생각 같지만 많이 가진 사람이 더 많은 것을 창출하기 때문에 없는 사람은 더 가난해질 수밖에 없다는 資 겁니다. 本主義が始まるときはですね、多く持つ人はさらに多く持ちなさいと一生懸命働いて、そして自分のものとしなさい、これはいい考えのようでありましたけれども、出発したときよかったんですけれども、その結末はですね、持っている人はさらに持っているように豊かになり、持っていない人はだんだんもっともっと持てなくなるような世界を生んでしまいました。 성경은 자본주의도 공산주의도 그렇게 얘기하고 있지 않습니다. 聖書は資本主義でもありません。共産主義でもありません。 성경은 하나님 말씀대로 살라고 얘기합니다. 聖書は聖書の御言葉の通りに生きなさいという主義であります。 많이 가진 사람은 없는 자를 생각하라고 얘기하고 있습니다. 多く持っている人は多く持たない人のために多く与えられているのであります。 다른 사람을 위해서 내가 거두는 수학의 그 싹을 갖다 떨어뜨릴 그럴 일도 있습니다. そして多くのものを収穫した人はですね、収穫ができない人のために落ち葉を落としていきなさい。これが聖書の教えです。 우리가 하나님의 말씀대로 내 마음이 풍성해지면 私たちが神様の御言葉で豊かになるのであれば、 세상에 그러한 어떠한 제도도 우리의 마음을 뺏었을 수가 없습니다. 神様が立てた以外のどのような制度も私たちの心を支配することはできません。 옛날엔 예수님을 전하면 예수님을 받아들인 사람이 많았습니다. 昔はですね、福音を語ると、私も信じたいという人がたくさんいました。 저도 소학교 때 국민학교 옛날에 국민학교라고 그랬죠. 그때에 교회에서 사형리라는 조그만 전도 소책자를 갖다가 교육한 일이 있었습니다. 子供の頃ですね、4つの原理という小さな小冊子がありまして、そこにいろいろな絵とですね、簡単な説明が書いてある、そのようなもの 예수님을 がありました。 증거하는 전도 책입니다. それは福音を伝える聖書の内容、神様について伝えるトラクトであります。 그 얘기를 듣고 강사님이 지금 나가서 전도하고 오세요 하고 얘기했습니다. そしてその4つの原理の内容について説明を聞きまして、そして伝道師先生がこれを話を皆さん他の人に伝えましょうと言いました。 어렸을 때였지만 두근두근한 마음으로 그 책 가지고 밖에 나갔습니다. そしてその小さな小冊子を持ちましてですね、幼い心にドキドキしながらそれを持って出ていきました。 처음 보는 사람한테 안녕하세요 하고 같이 이거 읽으시겠습니까? 해가지고 전도를 했습니다. そしてその持ってですね、初めて会う人にですね、こんにちは、はじめましてと言いながらその4つの原理を紐解きながら一緒に話をしました。 또 길가에서 또 기타를 들고 찬양을 하면서 노방전도도 한 일도 있고요. そして道端でですね、ギターを持ちながら賛美しながら路傍伝道と言いますけれどもしたこともありました。 많은 사람들이 귀를 기울여 줬습니다. その時ですね、そのように賛美しますと多くの人が生きながらね、聞いてくれたりもしたんです。 실제로 그렇게 해서 구원받은 사람이 많이 있습니다. そしてそのただ道端で歌っていただけなんですけども、それを聞いて、私イエス様信じたいという人もいたんです。 근데 実際 지금은 세상이 변했습니다. でも今はそうではありません。 너무 악해져 있어요. 本当に世の中が悪くなっています。 그렇게 하면
이제 사회에 방해된다고 못하게 합니다. もう実際ですね、そのように路傍伝道をしようとしても、トラクトを配ろうとしてもですね、それは不法ということで、違法ということで、法的にも拘束してできないような世の中になっています。 처음 만난 사람한테 말을 걸기도 힘든 세상이 まあ 됐습니다. 初めて会った人に声をかけることすらちょっと怪しい人に思われるような時代になってしまいました。 근데 더 걱정되는 것이 있습니다. もっと心配なのは、 지금도 이런데 그 다음 세대는 어떻게 될까? 私たちが生きている間にそのようにそれぐらい変わるのにですね、これからもっとどうなっていくのかということです。 우리들의 자녀의 그 다음 세대는요, 지금보다 더 강팍한 시대가 될 겁니다. 私たちの子供の時代、もっと次の時代、次の世代はですね、もっともっと心が堅くなになっています。 오늘날 내 마음이 좋은 밭이 돼서 예수님을 믿을 수 있는 건 하나님의 축복인 줄로 믿습니다. 私たちが良い畑になってイエス様を信じることができる、これだけでも大きな祝福です。 내 마음속에 하나님을 섬기는데 불필요한 요인이 무엇이나 한번 돌아봅시다. 私たちが神様に近づくのに、神様に仕えるのに必要のない、捨てるべきものが何であるか考えてみましょう。 길가라면 갈아엎어야 되겠고요. もし道端なのであればそれをひっくり返して掘り返さなくてはなりません。 돌밭이라면 골라내야 되겠습니다. そして岩地であればその岩を取り除かなくてはなりません。 가시떨기 나무는 어쩔 수 하나하나 탁 해서 빼놓을 수밖에 없어요. 茨であればそれを血を流してでもそれを捨てなくてはなりません。 좋은 밭이 되어서 말씀이 떨어지면 もしいい畑になっていい地になって御言葉が落ちますと 100배, 60배, 30배의 열매가 맺습니다. 100倍、60倍、30倍の良い実を結ぶことができます。 여러분 너무 감사한 것은 우리 하나님은요 아주 그냥 마음이 넓으신 분이세요. 私たちの神様は太っ腹です。 저 같으면 30배, 60배, 100배 이렇게 얘기했을 것 같은데 하나님은 처음부터 100배 딱 이렇게 처음부터 크게 나오세요. 祝福の方法ですね、自分だったら30倍、60倍、100倍と言いたいんですけど、神様は100倍、60倍、30倍、100倍の大きい方から言ってくださるんですね。 먼저 밭이 되면 제일 좋은 거 먼저 주신다는 겁니다. いい畑になりさえすればですね、いいものは全部先にくださるというんです。 최선을 내서 하나님은 축복해 주시기를 원하십니다. 皆さん神様が祝福したいと思っておられるんです。 적어도 100배는 아니더라도 제일 조금 받는다 그래서 30배는 받습니다. 本当にケチにちょっと見たとしてもです、小さく見積もっても30倍じゃないんですか。 교회도 여러분들의 가정도 그리고 금년에 하나님의 말씀으로 해서 큰 복이 임하기를 예수님의 이름으로 축원드립니다. 教会にもまた皆さんにも皆さんのご家庭にも神様の祝福がいっぱいになります。1年となりますように主の皆によって祝福します。